잠을 많이 자면 게으르다고요? 천만의 말씀입니다. 오히려 잠을 줄이는 행위야말로 스스로 뇌를 녹여버리는 가장 사치스럽고 멍청한 생물학적 자살 행위입니다. 우리는 매일 밤 알람을 맞추며 수면을 통제할 수 있는 하찮은 시간 낭비쯤으로 여깁니다. 아이고, 나는 하루 4시간만 자도 아주 거뜬해. 남들 잘 때 일해야 성공하고 부자 되지, 안 그래? 정말 그럴까요? 안타깝게도 당신이 잠을 줄여 번 돈은 결국 10년 뒤 치매 치료비로 고스란히 병원 통장에 꽂히게 될 겁니다. 당신이 갓셈을 산다며 깨어있는 동안 당신의 뇌는 스스로 만들어낸 맹독성 쓰레기장 한가운데서 숨이 막혀 헐떡이고 있기 때문이죠. 도대체 우리가 눈을 감고 있는 그 조용한 밤에 우리 머릿속에서는 무슨 일이 벌어지고 있는 걸까요? 상상해 보십시오. 하루 2만 명의 손님이 몰려드는 초대형 식당이 있습니다. 그런데 이 식당은 24시간 영업을 한다며 단 한 번도 주방 청소를 하지 않습니다. 음식물 쓰레기가 산처럼 쌓이고 바닥은 기름때로 미끄러우며 하수구는 꽉 막혀 악취가 진동합니다. 이게 바로 수면이 부족한 여러분의 뇌 상태입니다. 김대리, 나 요즘 자꾸 깜빡깜빡하네. 어제 점심 먹고 결제한 영수증 어디 뒀더라? 단순한 건망증이라고 웃어넘길 일이 아닙니다. 우리가 깊은 잠, 즉 서파 수면에 빠져들 때 뇌는 놀라운 기적을 일으킵니다. 뇌세포들이 스스로 쪼그라들면서 세포 사이의 공간을 무려 60%나 넓혀버립니다. 마치 거리가 텅 빈 새벽. 초대형 살수차가 엄청난 수압으로 뇌척 수액을 뿜어내며 뇌 속의 찌꺼기를 씻어내는 글림파틱 시스템이 작동하는 겁니다. 이때 씻겨 내려가는 쓰레기의 정체가 바로 아밀로이드 베타라는 독성 단백질입니다. 이 독소가 씻겨나가지 못하고 20년, 30년 뇌에 쌓여 딱딱하게 굳어버린 돌덩이가 바로 알츠하이머 치매의 진짜 원인입니다. 한 달에 300만 원, 1년에 수천만 원이 깨지는 요양병원 간병비의 비극은 어느 날 갑자기 찾아오는 게 아니라 당신이 넷플릭스를 보며 줄였던 그 희시간의 수면 부족에서 시작된 겁니다. 그런데 이렇게 중요한 뇌 세척 시스템을 완전히 박살내는 현대사회의 괴물이 있습니다. 바로 생체 시계의 오작동입니다. 인간의 뇌는 수백만 년 동안 태양이 뜨면 깨고 지면 자도록 진화해 왔습니다. 아따, 내가 교대 근무 짬바가 10년인데 이까지 밤새는 거 하나 못 버틸까봐 커피 3잔 들이부으면 쌩쌩해? 커피로 각성할 수는 있어도 세포 단위에서 벌어지는 파괴는 막을 수 없습니다. 세계보건기구 WHO 산하 국제암연구소는 야간 교대 근무를 2A군 발암물질로 규정했습니다. 밤낮이 비바뀌는 삶은 당신의 생체시계 톱니바퀴를 억지로 반대로 돌려버리는 것과 같습니다. 특히 잦은 해외 출장이나 여행을 다니시는 분들, 시차 적응이 왜 그렇게 힘든 줄 아십니까? 우리나라에서 미국 뉴욕으로 가는 동진 비행은 생체시계를 강제로 10시간 앞당겨야 합니다. 인체의 기본 리듬은 24시간보다 조금 긴 25시간에 맞춰져 있어서 서쪽으로 가며 시간을 늘리는 건 어느 정도 버티지만 동쪽으로 가며 시간을 압축하는 건 신경계를 산산조각 내는 엄청난 타격을 줍니다. 이 과정에서 수면 분절, 즉 자다 깨다를 반복하게 되며 뇌는 만성염증 상태에 빠집니다. 이렇게 잠을 못 자 괴로울 때 현대인들이 가장 쉽게 손을 뻗는 달콤한 악마가 있습니다. 바로 수면 유도제와 수면제입니다. 이 작은 알약 하나면 모든 게 해결될 것 같지만 여기에는 소름 돋는 배신이 숨어 있습니다. 의사 양반, 나 그 약 없으면 단 1분도 못 자. 어제도 뜬 눈으로 밤새웠어. 제발 독한 걸로 한 알만 더 줘, 응? 단호하게 말씀드립니다. 수면제는 당신을 재우는 게 아닙니다. 야구 빠따로 뒤통수를 때려 강제로 기절시키는 것과 생리학적으로 똑같은 뇌파를 보입니다. 수면제는 뇌의 피지를 마취시킬 뿐 뇌 속 쓰레기를 치우는 깊은 잠의 비율을 전혀 늘려주지 못합니다. 더 충격적인 건 무의식 상태에서 벌어지는 기괴한 이성 행동, 이른바 블랙아웃입니다. 다음 날 아침 냉장고를 열었더니 생고기를 파먹은 흔적이 있거나 자기도 모르게 홈쇼핑에서 수백만 원어치 결제를 해버리는 시기죠. 많은 시니어분들이 이를 겪고 내가 벌써 치매에 걸렸나? 라며 절망하시는데 이는 치매가 아니라 뇌의 이성 통제 기능만 꺼지고 운동신경은 살아있어 생기는 약물의 부작용일 뿐입니다. 수면제가 치매의 직접적 원인이라는 명확한 의학적 증거는 없지만 이런 섬뜩한 부작용을 치매로 오해하는 촌극이 벌어지는 겁니다. 그래서 요새는 약 대신 스마트워치로 수면을 관리하는 분들이 엄청나게 많아졌습니다. 매일 아침 눈을 뜨자마자 손목부터 확인하는 게
MZ세대들의 새로운 루틴이죠. 야, 나 어제 수면 점수 99점 찍었어. 완전 기절해서 꿀잠 잤나 봐. 오늘 내 컨디션 완전 미쳤다니까? 숫자의 함정에 속지 마십시오. 스마트워치의 종합 점수 99점은 당신의 뇌가 깨끗해졌다는 증거가 아닙니다. 웨어러블 기기는 뒤척임이나 맥박 같은 움직임 센서에 기반하기 때문에 실제 병원에서 머리에 전극을 붙이고 하는 수면 다원 검사에 비해 유의미한 정확도는 70% 내외에 불과합니다. 얕은 잠만 10시간 자서 점수가 높게 나오는 건 얕은 삽질을 10,000번 하는 것과 같습니다. 진짜 핵심은 총점이 아니라 수면 구조, 즉 깊은 수면의 비율이 전체 수면의 10%를 넘느냐입니다. 이 황금 같은 깊은 잠은 우리가 잠든 직후인 수면 전반부 첫 23시간에 집중적으로 몰아서 나타납니다. 그러니 새벽 3시에 잠들어 늦게 일어나는 패턴은 이미 수면의 질을 결정짓는 골든타임을 허공에 날려버린 것이나 다름없습니다. 이 수면의 구조를 처참하게 짓밟아버리는 또 다른 불청객이 있습니다. 바로 50대 중년 남성들에게 나타나는 코골이와 수면 무호흡증입니다. 여보, 당신 코 고는 소리 때문에 지붕이 무너지겠어. 숨을 컥컥거리는데 내가 다 불안해서 살 수가 없다고. 각방서 당선. 배우자의 핀잔 정도로 넘길 일이 아닙니다. 이건 목숨이 걸린 문제입니다. 코골이 중 갑자기 조용해지며 숨을 안 쉬는 수면 무호흡증은 누군가 1시간마다 30번씩 당신의 목을 졸라 숨을 못 쉬게 만드는 것과 똑같습니다. 혈중 산소 포화도가 70%대까지 떨어지는데 이는 에베레스트, 산꼭대기에 산소통 없이 서 있는 것과 같은 극심한 저산소증입니다. 중년 남성들이 요새 만사가 귀찮고 우울해, 머리가 멍하고 성욕도 없어 라고 호소하는 남성, 갱년기 우울증의 진짜 원인이 바로 이 산소 부족으로 인한 전두엽 손상의 확률이 매우 높습니다. 체중이 5kg 증가할 때마다 수면 무호흡증의 위험은 기하급수적으로 올라갑니다. 물론 극단적인 만취 상태가 아니라면 자다가 숨을 안 쉬어서 곧바로 돌연사할 확률은 낮지만 매일 밤 뇌세포가 목이 졸려 죽어가고 있다는 사실은 변함이 없습니다. 그런데 코를 고는 것보다 100배, 1000배 더 위험하고 즉각적인 적색 경보가 있습니다. 자다가 쌍욕을 하고 발길질을 하는 렘 수면 행동장애입니다. 이 빌어먹을 놈아, 거기 안 서! 확 맛뼈를 콱 부셔버릴라! 어느 날 남편이 잠꼬대로 상소리를 퍼부으며 아내의 얼굴을 주먹으로 가격합니다. 꿈에서 괴물과 싸우는 행동을 현실에서 그대로 재현하는 겁니다. 정상적인 렘수면 꿈꾸는 수면 상태에서는 뇌가 운동신경의 스위치를 꺼서 근육이 완벽하게 마비되어야 합니다. 그런데 뇌간의 억제 스위치가 고장나면 꿈속의 행동이 밖으로 튀어나오게 되죠. 이건 어릴 때 나타나는 목류병과는 완전히 다릅니다. 주로 60대 이상 노년층 남성에게 나타나는 이 질환은 방치할 경우 10여 년 내에 파킨슨병이나 루이 소체, 치매 같은 무시무시한 퇴행성 뇌질환으로 이어질 확률이 무려 70% 이상입니다. 뇌간의 신경세포가 죽어가고 있다는 가장 강력하고 확실한 첫 번째 생물학적 경고등인 셈입니다. 그렇다면 우리는 이 망가진 뇌를 어떻게 살려내야 할까요? 가장 먼저 해야 할 일은 표면적인 증상만으로 자가 진단을 하는 멍청한 짓을 멈추는 겁니다. 아니, 뭐하러 비싼 돈 주고 병원을 가? 자다가 자꾸 깬다니까. 그냥 약국에서 수면 유도제 하나 사 먹거나 감기약 먹고 푹 자면 땡이지. 절대 안 됩니다. 자다가 격렬하게 발버둥 치는 행동이 뇌신경이 퇴행하는 렘수면 행동장애 때문인지, 아니면 숨이 막혀 죽기 일보 직전이라 산소를 마시려고 몸부림치는 수면 무호흡증 때문인지 겉으로는 절대 구분할 수 없습니다. 원인이 완전히 상극이기 때문에 수면 무호흡, 환자에게 수면제나 근육이완제를 잘못 먹이면 기도가 더 막혀 정말로 생명이 위태로울 수 있습니다. 반드시 병원에 가서 머리와 온몸에 센서를 붙이고 자는 수면 다원 검사를 통해 호흡과 뇌파를 정밀하게 분석해야 합니다. 예전에는 70만 원이 넘었지만 이제는 건강보험이 적용되어 11만 원. 남짓이면 당신의 뇌 상태를 정확히 스캔할 수 있습니다. 검사를 통해 적을 알았다면 이제 뇌노화를 막는 가장 강력한 비약물적 처방을 내릴 차례입니다. 수면 질환을 한 알로 완벽히 고쳐주는 마법의 약은 이 세상에 존재하지 않습니다. 이제 진짜 살 것 같네. 양압비 차고 술 끊고 바닥에서 자니까 몸이 날아갈 것 같아. 아침이 이렇게 상쾌한 거였어? 첫째, 수면 무호흡증이 있다면 무조건 양압기를 쓰셔야 합니다. 공기 압력으로 기도를 강제로 열어주어 뇌에 끊임없이 산소를 공급하는 가장 확실하고 물리적인 생명줄입니다. 둘째, 알코올을 완벽하게 단절해야 합니다.
술을 마시면 빨리 잠들 수는 있지만 수면 구조를 완전히 박살내어 렘 수면을 없애고 뇌의 회복 기능을 무용지물로 만듭니다. 셋째, 땀방울이 맺힐 정도의 고강도 근력 운동입니다. 근육에서 분비되는 마이오카인 같은 호르몬들이 뇌 신경을 보호하고 생체 리듬을 강력하게 리셋해줍니다. 마지막으로 시니어분들이라면 침대를 과감히 버리고 안전한 바닥 수면 환경, 즉 매트리스 생활을 조성하는 것이 필수입니다. 렘수면 행동장애로 인해 자다가 꿈을 꾸며 침대에서 굴러떨어지면 고관절 골절로 이어집니다. 노년층에게 고관절 골절은 곧 1년 내 사망률 20%에 육박하는 사형 선고나 다름없기 때문입니다. 결국 수면은 우리가 뇌에게 허락하는 가장 적극적인 치유의 시간이자 노화를 막는 최후의 방어선입니다. 당신이 오늘 밤 어떻게 잠드느냐가 10년 뒤 당신의 뇌가 천재로 남을지 아니면 길 잃은 노인으로 남을지를 결정할 것입니다. 오늘 영상이 도움되셨다면 구독과 좋아요 부탁드립니다. 지금까지 여러분의 마음의 한 스푼, 간단한 스푼 심리학이었습니다.